บิ่งแต่หนังสงครามกับข่าวสงคราม เบิ่งมันก็นี่แล้ว เบิ่งคนดำ ธรรมดา มักบ่คือกัน เบิ่งแต่ข่าวสงครามกับหนังสงคราม ธรรมดา ธรรมดา คนเฮาต่างจิตต่างใจ ฟังว่าบ่ คนต่างคนขนกลต่างกัน เบิ่งว่า เบิ่งซุมื้อว่า โดนๆ เบิ่งเทื่อมันเซ็งๆ เอาเบิ่งหนังสงคราม เบิ่งหนังสงคราม เบิ่งบ่ได้ สงครามโลกที่สอง หนังสงครามเก่าๆ ตะกี้ นั่งก็โอย ลุกก็โอยแล้ว โอ้ย ไปบ่ได้ ไปบ่ได้ ปะไว้ มันมีคนไปนี่บ่ เออ บ่ เขาบ่เข้ามาดอกปู่ มันเป็นดงอ้อยเลยเนาะ อายุพวกสัตว์พวกงูลงมาเนาะ มันเนี่ยแล้วบ่เห็นดอก หมุนป่าไปพ้อหมูป่ามันนี่ บุดอันนั้นอยู่นี่ แบบสะอยู่นี่แถวนี้ เขาย่างมา ดูใหม่ๆ เนาะ แม่นครับ ดูใหม่ๆ เลยนั่น มันดูใหม่ๆ ผม ทุ่มพ่อเนี่ย ธรรมดา ใช่ ปกติเนี่ย งานชาติลงมาหาที่หน่วย แม่นคำเพิ่นนั่นว่าแล้ว รถมันแล่นเบิดคืนว่า ผมมื้ออื่นเช้าผมออกเวรแล้ว ผมสิเข้ามาเล่นนำ 3 ทุ่มเขาเลิกงาน คนถึง 3 ทุ่ม งานเขาเนาะ เพราะว่างานเขา เขาก็แล่นงานของเขา เอามันไปแปรสภาพเป็นอย่างอื่น ถูกเขาเรียกเนาะ น้อมจิตน้อมใจกราบพระรัตนตรัยพร้อมกัน พร้อมแล้วก็ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ หันทะมะยังพุทธัสสะภะคะวะโต ปุพพะภาคะนะมะการังกะโรเจวะ พุทธานุสสะตินายังกะโรมาเส นะ โมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตังโข ปะนะภะคะวันตัง เอวังกัลยาโณ กิตติสัตโธ อะภุคคะโต อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ หันทะมะยังพุทธาภิกิติงกะโรมาเส พุทธวาระหันตะวะระตาธิกุณาภิยุตโต สุตตาปิ ญาณกรุณาหิ สมาคตโต โพธิสิโย สุชานะตัง กมลัง ว สุโร วันทามหัง ตมรณัง ศิรสา จิเนทัง พุทโธ โย สัพพปาณินัง สรณัง เขมมุตตมัง ปฐมานุสสติฏฐานัง วันทามิตัง สิเรนะหัง พุทธัสสาหัสสมิ ทาโส ว พุทโธ เม สามิกิสสโร พุทโธ ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม พุทธัสสาหัง นิยาเทมิ สรีรัญชีวิตัญจิทัง วันทันโตหัง จริสสามิ พุทธัสเสวะ สุโพธิตัง นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ วัตเถยัง สัตถุสาสเน พุทธัง เม วันทมาเนนะ ยัง ปุญญัง ปสุตัง อิทะ สัพเพปิ อันตรายา เม มาเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตสา วา พุทเธ กุกัมมัง ปะกะตัง มะยา ยัง พุทโธ ปะฏิคันหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ พุทเธ หันทะ มะยัง ธัมมานุสสะตินายัง กะโรมะเส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ หันทะ มะยัง ธัมมาภิกขิติง กะโรมะเส สวากขาตะทาธิคุณะโยคะวะเสนะ เสยโย โย มัคคะปาคะปะริยัตติวิโมกขะเภโท ธัมโม กุโลกะปะทะนา ตะถาธาริธารี วันทามะหัง ตะมะหะรัง วะระธัมมะเมตัง ธัมโม โย สัพพะปาณีนัง สะระณัง เขมะมุตตะมัง ทุติยานุสสะติฏฐานัง วันทามิตัง สิเรนะหัง ธัมมัสสาหัสสะมิทาโส วะ ธัมโม เม สามิกิสสะโร ธัมโม ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม ธัมมัสสาหัง นิยาเทมิ สะรีรัญชีวิตัญจิทัง วันทันโตหัง จริสสามิ ธัมมัสเสวะ สุธัมมะตัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจวัชเชนะ วัตเถยัง สัตถุสาสะเน ธัมมัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิทะ สัพเพปิ อันตะรายา เม มาเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสา วา ธัมเม กุกัมมัง ปะกะตัง มะยา ยัง ธัมโม ปะฏิคคัณหะตุ อัจจะยันตัง กาลันตะเร สังวริตุง วะ ธัมเม หันตะมะยัง สังฆานุสตินายัง กะโรมาเส สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ หันตะมะยัง สังฆาภิกิติง กะโรมาเส สัทธัมมโช สุปะฏิปัตติคุณาภิยุตโต โยทัพพิโต อริยปุคคลสังฆเสฏโฐ สีลาธิธัมมปวาราสยกายจิตโต วันทามะหัง ตะมะริยานะคานัง สุสุตัง สังโฆ โย สัพพะปาณีนัง สะระณัง เขมะมุตตะมัง ตะติยานุสสะติฏฐานัง วันทามิตัง สิเรนะหัง สังฆัสสาหัสสะมิ ทาโสวะ สังโฆ เม สามิกิสสะโร สังโฆ ทุกขัสสะ กาตา จะ วิธาตา จะ หิตัสสะ เม สังฆัสสาหัง นิยาเทมิ สะรีรัญจีวิตัญจิทัง วันตันโตหัง จาริสสามิ สังฆัสโสปะฏิปันนะตัง นา ถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ วัชเชยยัง สัตถุสาสะเน สังฆัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิธะ สัพเพปิ อันตะรายา เม มาเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสา วา สังเฆ กุกัมมัง ปะกะตัง มะยา ยัง สังโฆ ปะฏิคันหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กะระณียะมัตตะกุสะเล นะ ยันตัง สัน ตัง ปะทัง อะภิสะเมตะ สักโว อุชุจะ สุหุชุจะ สุวะโจ จะสะ มุทุ อะนะติมานี สันตุสสะโก จะ สุภะโร จะ อัปปะกิจโจ จะ สะนะระหุกะวุตติ สันตินทะริโย จะ นิปปะโก จะ อัปปะกัปโป กุเรสุ อะนะนุกิตโต นะจะ คุตถัง สะมาจะเร กิญจิ เยนะ วิญญู ปะเร อุปวัตเตยุง สุขิโน วา เขมิโน โหนตุ สัพ เพ สัตตา ภวันตุ สุขิตัตตา เย เกจิ ปาณภูตัตถิตัสสา วา ถาวรา วา อนวเสสา ทีฆา วา เย มหันตา วา มัชฌิมา รัสสกา อนุกตูรา ทิฏฐา วา เย จะ อทิฏฐา เย จะ ทูเร วสันติ อวิทูเร ภูตา วา สัมภเวสี วา สัพเพ สัตตา ภวันตุ สุขิตัตตา นะ ปโร ปรัง นิกุปเภทะ นาทิมัญเยทะ กัตถจินัง กิญจิ พยาโรสนา ปฏิฆสัญญา นัญญมัญญัสสะ ทุกขมิจเฉยยะ มาตา ยถา นิยัง ปุตตัง อายุสา เอกปุตตมนุรักเข เอวัมปิ สัพพภูเตสุ มาณสัมภาวะเย อปริมาณัง เมตตัญจะ สัพพโลกัสมิง มาณสัมภาวะเย อปริมาณัง อุทธัง อโธ จะ ติริยัญจะ อสัมภาทัง อเวรัง อสปัตตัง ทิฏฐัญจรัง นิสินโน วา สยาโน วา ยาวตัสสะ วิคตมิตโต เอตัง สติง อธิฏ เสยยะ พร หมเมตัง วิหารัง อิทมาหุ ทิฏฐิญจะ อนุปกัมมะ สีลวา ทัสสะเนนะ สัมปันโน กาเมสุ วิเนยยะ เกททัง นะหิ จาตุ คัพภะเสยยัง ปุนเรตีติ วิรูปะเขมิ เม เมตัง เมตัง เมราปะเทหิ เม สัพพยาปุตเตหิ เม เมตัง เมตัง กัณหาโคตมะเกหิ จะ อปาทะเกหิ เม เมตัง เมตัง ทิปาทะเก หิ เม จตุปะเทหิ เม เมตัง เมตัง พหุปะเทหิ เม มัง อปาทะโก หิงสิ มา มัง หิงสิ ทิปาทะโก มา มัง จตุปะโท หิงสิ มา มัง หิงสิ พหุปะโท สัพเพ สัตตา สัพเพ ปาณา จะ เก ภูตา จะ เกวะรา สัพเพ ภัตตารานิ ปัสสันตุ มา กิญจิ ปาปะมา คะมา อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณวันตานิ สิริงสะปานิ อะหิ วิชฉิกา สะตะปะที อุณนานาภิ สะระภู มูสิกา กะตา เม รักขา กะตา เม ปะริตตา ปะฏิกกะมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง อัจจะ มะยา ปัจจเวกขิตวา ยัง จีวะรัง ปะริภุตตัง ตัง ยาวะเทวะ สีตัสสะ ปะฏิฆาทายะ อุณหัสสะ ปะฏิฆาทายะ ทังสะมะกัสสะ วาตาตะปะสิริงสะปะสัมผัสสานัง ปะฏิฆาทายะ ยาวะเทวะ หิริโกปินะปะฏิชาทะนัตถัง อัจจะ มะยา ปัจจเวกขิตวา โย ปิณฑะปาโต ปะริภุตโต โส เนวะ ตะวายะ นะ มะทายะ นะ มันตะนายะ นะ วิภูสะนายะ เทวะ อิมัสสะกายัสสะ ทิฏฐิยา ญาปนายะ วิหิงสุปะรัตติยา พรหมจริยานุกหายะ อิติปุราณัญจะ เวทะนัง ปะฏิหังขามิ นะวัญจะ เวทะนัง นะอุปาเทสามิ ญาตราจะ เม ภะวิสสะติ อะนะวัชชะตาจะ ผาสุวิหาโร จาติ อัจฉมะยา อะปัจจะเวกขิตวา ยัง เสนาสะนัง ปะริภุตตัง ตัง ยาวะเทวะ สีตัสสะ ปะฏิฆาตายะ อุณหัสสะ ปะฏิฆาตายะ ทังสะมาคัสสะวาตาตะปัสสิริงสะปะสัมผัสสานัง ปะฏิฆาตายะ ยาวะเทวะ อุตุปะริสสะยะวิโนทะนัง ปะฏิสัลลานารามัตตัง อัจฉมะยา อะปัจจะเวกขิตวา โย กิลานะปัจจะยะเภสัชชะปะริคคาโร ปะริภุตโต โส ยาวะเทวะ อุปันนานัง เวยยาปาทิกานัง เวทะนานัง ปะฏิฆาตายะ อัพยาปัชชะปะระมะตายาติ อิมินา ปุญญะกัมเมนะ อุปัชฌายา คุณุตตะรา อาจาริยูปะการา จะ มาตาปิตา จะ ญาตะกา สุริโย จันทิมา ราชา คุณะวันตา นะราปิ จะ พรหมมารา จะ อินทา จะ โลกปาลา จะ เทวตา ยะโม มิตตา มนุสสา จะ มัจฉตา เวริกาปิ จะ สัพเพ สัตตา สุขี โหนตุ ปุญญานิ ปะกะตานิ เม สุขัง จะ ติวิทัง เขนตุ ขิปปัง ปาเปทะ โว มะตัง อิมินา ปุญญะกัมเมนะ อิมินา อุททิสเสนะ จะ ขิปปาหัง สุละเภ เจวะ ตัณหุปาทานะเสทะนัง เย สันตาเน หินา ธัมมา ยาวะ นิพพานะโต มะมัง นัสสันตุ สัพพะทา เยวะ ยัตถะ ชาโต ภะเว ภะเว อุชุจิตตัง สะติปัญญา สัลเลโข วิริยัมหินา มารา ละภันตุ โนกาสัง กาตุญจะ วิริเยสุ เม พุทธาธิปะวะโร นาโถ ธัมโม นาโถ วะรุตตะโม นาโถ ปัจเจกะพุทโธ จะ สังโฆ นาโถตะโร มะมัง เตโสตตะมานุภาเวนะ มาโรกาสัง ละภันตุ มา สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชชา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียนแก่กันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด พระรัตนตรัย ท้ายธรรมวัตร อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะ สังโฆ สังฆัง นะมามิ แจ้ง สาธุ จั่งใดปู่หมัน เหลือกอกสามบ่ จอดโดดผ่านอยู่เนาะ สบายบ่ปู่ ฮะ ของแท้อยู่ ตลอดผม ตลอด นึกว่าจะบ่มีกอกสาม นี่ละที่พายางพักมาเรื่อยๆ เพราะว่าเอาเหลือกอกสองกอกสาม นี่แค่กอกสองเด้อปู่ คือถ้าบ่ได้มีเหตุการณ์ ถ้าเหตุการณ์ปกติก็ 5 โมง 6 โมง 4 โมง 5 โมง เฮาลง บ่เกิน 6 โมง จะหยุด แต่ว่าตั้งปณิธานไว้ตั้งแต่วังวานแล้ว ว่าสิให้มันเหลือ 15 กิโล อันที่จริงก็สิหยุดพักอยู่บ้านบริบูรณ์ ถ้ามาคณะใหญ่สิต้องบิณฑบาตตรงนั้นละ พักอยู่นั่นละ แถวหม่องเขาขึ้นอ้อย แถวเลยมาหน่อยหนึ่ง หม่องเขาสิแวะตอนแรกนั่น เข้าไปบิณฑบาตบ้านบริบูรณ์ได้กิโลกว่าๆ บ่ถึงกิโลดอก นี่เดี๋ยวมันอยู่ติดกับหม่องขึ้นอ้อย ตัดอ้อย แต่ก็บ่ไกล ถ้าคณะใหญ่ 20 รูปขึ้นไป เอาก็จักสิถึง 20 รูป ให้มันถึง 10 รูปก่อนเนาะปู่เนาะ ปีหน้าสิได้มาบุ บ่ล้มบ่หายบ่ตายบ่จากกันเนาะปู่ คณะสายหลวงปู่หมันเด้นี่ คณะเฮานี่คณะสายหลวงปู่หมัน นั่นก็เลยให้มันเหลือ เฮาบ่ได้หยังหลาย อันที่จริงเนี่ย ว่าสิไปตามกำหนดก็พอดี ถ้าเข้าไปมื้ออื่น ถึงวัดก็สิเป็นวันโกน สิปลงผมอยู่นี่ก็ได้ ไปปลงผมอยู่วัดก็ได้ ปลงผมอยู่วัดก็ได้ ซักจีวร ซักสบง ซักบริขาร เตรียมบริขารเฮาใหม่ เฮ็ดปงเฮ็ดป้ายเฮาอีก ป้ายเฮาหักแล้ว ไปจัดเซตระบบใหม่อยู่วัดนั่นนะปู่นี่ ไปอยู่วัดจนถึงพุ้นละ วันที่ 4 พุ้นน่ะ วันที่เฮาเข้าไปมื้ออื่นก็วันที่ 1 วันโกน พอดีก็เป็นวันพระนั่นนะ เรื่องของเรื่องก็สิเข้าไปมันตรงวันพระกับทางด้านของบุญข้าวจี่เมืองเลยเขามีบ่บุล่ะ บ่ได้เคยได้ฮู้ว่าบุญข้าวจี่เมืองเลยเขาจะเฮ็ดบ่เฮ็ด มีบ่มี นั่นก็ไปย่าง 15 กิโล มื้ออื่นจากนี้ไปก็ 15 กิโล เอาย่างมามื้อนี้ก็ 20 โลพอดี เพราะวังวานนี่ห่างจากวัดป่าพุทธรังสีเนี่ย อุทยานรังสีนี่ 35 กิโล ย่างมื้อนี้ 20 โล มันก็เหลือ 25 จุดที่เฮาพักอยู่นี่มันทาง 15 กิโลพอดี จุดที่พักหม่องนั้นน่ะ หม่องสิลงสระ เนินหม่องนั้นละ อันนั้นก็ทางด้านก็เลยย่างมาให้มันเหลือเวลา ให้เหลือระยะทาง มื้อนี้ย่างเอาระยะทาง แล้วก็ทดสอบว่ามีก๊อกสองก๊อกสามบ่เท่านั้นละ เฮาย่างมานี่ โอ้ ถึงเมืองเลยคือเก่าเนาะปู่เนาะ ถึงได้สบายเลยว่ะ มื้ออื่นก็สิ้นสุดขอนแก่น มื้ออื่นก็เข้าเขตเมืองเลยล่ะปู่ เข้าเขตเมืองเลยบริบูรณ์แล้วมื้ออื่น เป็นการไปสตาร์ทในจุดหมายปลายทางที่เฮาสิไปแล้วมื้อนี้ แบบสบายๆ แล้วมื้อนี้ ก็เลยขาดรสชาติไปอย่างหนึ่ง บุป่านี่ได้บุอยู่ปู่ แต่ว่าอยู่กลางแจ้งบ่ได้อยู่เลยว่ะ ชนิดที่ย่างมาแล้วก็ค่ำมืดแล้วก็ปูเฉพาะสาดลงกลางงานนาอย่างเดียวนะ บ่ได้รสชาตินั่นเลย ไปพะเยา ย่างจากทางด้านของน่านเข้าพะเยา จากแพร่ จากล่องกวาง เข้าพะเยา ปรากฏว่าย่างทะลุลงเขาเข้าไปพอดี ทะลุป่าไปพอดี ไปเจอท่งนา มันหน้าหนาว พากันไปดุดกองเฟืองแหล้ว คนละฝั่งนั่นแหล้ว ดุดกองฟาง ตื่นเช้าขึ้นมา โอ้ย ไฟมันไหม้ มาบ่ฮู้เรื่องเลย มันข้ามมาอีกแค่งานเดียว มันสิมาถึงกองเฟือง มันบ่ข้ามมา สงสัยมันคนละแดนกันนะ คนละเจ้าเขา สงสัยเขาดับก็บ่จัก แต่ว่าสิเผาตอนแลงเนี่ย ถ้ามันเผาตอนหัวค่ำ อาจสิได้ยินเสียงอยู่ เพราะว่าหลับก็ประมาณ 5 ทุ่ม 6 ทุ่ม เที่ยงคืนนี่นะ มันก็สิลามมาตอนเดิกๆ แสดงว่าเขามาเผาตอนเดิกๆ ที่ว่ามันลามมาจังใดก็บ่จัก ตื่นขึ้นนี่แต่อาจารย์สมบูรณ์ไปท้วง โอ้ บางว่านนี่ก็ยังบ่เห็นว่าเขาเผามัน โอ้ เขาสิเผามันหยัง มันไหม้มาแท้ๆ นี่แล้ว โอ้ ดีบ่ไหม้กองเฟืองนะ นั่นทางดะ อยู่กลางแจ้งอย่างนี้เนี่ย ปูเต็นท์ ปูสาด ปูผ้าใบรองพื้นนี่ก็ ทั้งนั่งทั้งนอนอยู่นั่นเลย ย่างขากลับ กลับจากเชียงรายนี่แหละ ลงทางแพร่ กลับไปทางแพร่ใหม่ สิไปวัดเด่นชัย ไปถึงอำเภอเด่นชัย ย่างลัดเขามา ย่างลัดป่า ย่างลัดเขา มืด เดี๋ยวเห็นแต่แสงไฟอยู่ข้างล่าง อำเภอเด่นชัยอยู่ข้างล่าง ย่างไป มืดสนิทที่ไฟฉายก็หมดถ่านแล้วมัน ยุคไฟฉาย ยุคใส่ถ่าน ยุคไฟฉายใส่ถ่าน หมดถ่าน ไปบ่เป็นเลยเด้อปู่ บัดนี้เดือนมืดอีกต่างหาก มันเทิงเขา พอแดด มันเมื่อย มันนี่เมื่อยชนิดที่แบบว่าก้าวขาต่อไปต่อบ่ได้ แต่หัวพื้นที่มันเอียง เพิ่นว่าพื้นที่นี่มันราบ แสดงว่าอยู่ในหม่องมันสิทางลง อยู่ทางลง ไอ้เนินเขา เนินเขาสิมันลงไปจังซี่ ก็เลยเอาผ้าอาบน้ำนี่แหละ มัดเจ้าของใส่ต้นไม้ไว้ ย้านมันหลับ อดข้าวมา 2-3 มื้อ ย้านมันหลับ ตกหน้าผาตกเขาไปเลย โอ้ย มัดใส่กับบาตรก็มัดไว้ บาตรก็เอาเชือกมัดไว้ เจ้าของเอาผ้าอาบน้ำมัดไว้ หลับได้คือกันเนี่ยปู่นี่ นั่งหลับพิงต้นไม้อยู่นั่นละ นั่งหลับพิงตรงทางที่มันสูง ตื่นขึ้นมา โอ้ย แต่ย่างไปอีกบ่กี่ก้าว มันสิตกเขา เป็นหน้าผา เป็นหลุมลงไป เพราะเป็นหน้าผา มันเป็นหลุม หลุมใหญ่เลยนะ หลุมเป็นหน้าผา ย่างไปอีก 4-5 ก้าวก็ตก โอ้ คือสิบ่เหลือแนวเลยเด้อว่า บ่ขาหัก หัวแตกก็เลย เจ็บไปเลย อันนี้ก็เลย เอาเบิ่งจังซี่ก็เลยเห็นว่า น้ำคลองมันมานี่มันเป็นคลองน้ำธรรมชาติ มันมีต้นกกขึ้น แสดงว่าข้างบน ไอ้ท่อน้ำเขาเลยเข้าไป แสดงว่าข้างบนมีฝายน้ำ เลยย่างขึ้นไปเบิ่ง แม่นอีหลี เป็นคลองพู้น ฝายน้ำมันอยู่พู้น ก็เลยได้ไปสรงน้ำดีกว่าหมู่อีกแล้ว มื้อนี้ปู่เอ้ย แต่อย่าถามคุณหนุก็แล้วกัน หนุนี่บ่สนใจน้ำในหมู่เด้ บ่สนใจน้ำในหมู่แต่ละมื้อเนี่ย เดินไป ปู่บ่ไปก็ดีแล้วล่ะ เข้าป่าก็ดี เข้ามาจังซี่ก็ดี ถ้าย่างไปเห็นคน ถ้ามันค่ำประมาณนี้แล้วนี่ ถึงสิเป็นคนจริงๆ อยู่ก็อย่าไปนำเด้อปู่เด้อ คนมาบอกว่า โอ้ ไปอาบมันนั้นเด้อ มันดีมันนั้น หรือว่าไปมันนั้นเด้อ หรือไปทางพุ้นทางพี้ เบิ่งไว้ก่อน ตอนค่ำนี่บางทีมันบ่แม่นคนอีหลีก็มีเด้อปู่ ขึ้นไปเห็นอยู่เทิงก็ดีไว้แล้ว ที่บ่แม่น แต่ว่าบางทีพอเว้ากัน เขาก็จะ เขาเว้า เดี๋ยวเขาฟัง เขาก็สิบ่เชื่อเฮาอีกแล้วเนาะปู่เนาะ เนี่ย เห็นหยังก็อย่าสิไปเว้าให้หมู่ที่บ่เห็นนำฟัง คือจั่งไปเว้าอยู่ เรื่องโยมอยู่มหาสารคามมื้อนี้ ตัวนี้คุณกอบก็อยู่นั่น หยังก็อยู่นั่น ก็เลยเว้าได้ โยมที่มากราบแล้วบอกว่าฝันเห็น ปู๊น มื้อเฮาเบิ่งหนังพอดีติเนาะ มื้อหนังมาฉายพอดี เฒ่าลูกเราอยู่พิจิตรเป็นช่างเสริมสวย ฝันเห็นสองคณะ คณะหนึ่งก็คณะจันจรัญ เป็นสื่อลอยมาที่กับ ไปเบิ่งในยูทูบ คณะหนึ่งย่างมาทางพระธาตุนาดูนนี่ เลยมาเยี่ยมแม่มาพอดีเด้ พ้อบุญพอดีเลย มื้อนั้นเฮาก็เลยได้เบิ่งหนังพอดีเลยมื้อนั้น กลางคืนนี่ก็มาปฏิบัติธรรมนำ อาจารย์มานะเพิ่นฮู้จักพร้อม คนแถวนาเสือก เป็นคนแถวนั้นล่ะ อันนั้นนั่งด่านของเบิ่งเรื่อง เขาก็บ่ได้ฮู้ในเฮาเนาะ เขาบ่ได้ย่างมาในเฮาเนาะปู่เนาะ เฮาบุป่าจังนี้เขาบ่ได้ฮู้ เฮาเห็นหยังเขาก็บ่ได้ฮู้เด้ มันก็ไปเห็นผู้เดียว เบิ่งผู้เดียวไปโลด ทางด้านของ เฮามาเน้นเรื่องของสมาธินี่แหละ ขึ้นไปกันนั่น เลยไปก็พากันไปนั่ง ให้มันเสียเมื่อย เมื่อยถิ่ม นั่งเมื่อยๆ จังสิได้ดีเด้อล่ะ สินั่งรวมกันอยู่นี่ก็คิดว่าหนึ่งยุง ก็บ่มีดอกว่า แต่ว่าตอนแลงๆ มากางกดมีอยู่ มากัด มันกัดมีอยู่ ยุงน้อย ยุงป่าอ้อย ยุงป่าอ้อยบ่คือยุงแถวเฮาดอกปู่ กัดบ่เจ็บปานใด อันนั้นมื้ออื่นก็ฉันข้าวแล้ว เขาก็เอาคือเก่าเด้อ หุงข้าวเหนียวเฮาคือเก่านั่นน่ะ เฮามีปลาแดกบ่แม่นนี่นะ มื้อนี้เห็นปลาแดกแล้ว วังเสาร์นี่ก็เลยบ่สนใจหยังเลย เนี่ย บ่บิณฑบาตก็ได้ดอก มีปลาแดกแล้วกับข้าวเหนียวเฮา ข้าวสารเฮาเหลือ บ่แม่นหยังดอก เพราะว่าบอกปู่แล้วว่าทุบหม้อข้าวตั้งแต่วานแล้ว มื้ออื่นก็ทุบหม้อข้าวเลย ไปหวังกินน้ำบ่อหน้าได้เลย มื้ออื่นเนี่ย เหลือ 15 โล มื้ออื่นนี่ก็จะบ่ถึง มันบ่ถึงก็ต้องย่างให้ถึงละ มื้ออื่นมันเลย 15 โลก็ต้องย่างให้ถึงละ เพราะทุบหม้อข้าวเลยเด้ แล้วจะไปรีเซ็ตใหม่อยู่พุ้นละมัน ข้าว ถึง อาบน้ำดีๆ โดยเฉพาะ ถึงจุดหมายปลายทางก่อนกำหนด อันที่จริงบอกเพิ่นนะว่าสิถึงวันที่ 4 ที่ 5 เข้าวันที่ 1 เลยวันนี้ เฮาก็ไปอยู่ 4-5 มื้อเลย เพิ่นสิอยู่ถึงวันที่ 4 พุ้นน่ะ แล้วก็เบิ่งเส้นทางสิไปวังวิโมกข์เมืองเลยก็ มื้อนี้ก็เลยทดสอบย่าง ถ้าย่าง 20 กิโล จากนั้นไปมันน่าสิข้ามไปได้ ข้ามภูกระแตไปได้ ลงวังวิโมกข์เลยนี่ก็ประมาณ 20 กิโล แต่บ่ฮู้ว่าภูซุมื้อมันคือแต่ก่อน แถวเมืองเลยแต่ก่อนมันเป็นภูบ่มีหนามนี่ ย่างข้ามไปได้เลย มีต้นไม้ ต้นไม้แดดนะ ต้นภูเขาหิน เลยบ่ค่อยมีหนาม เอ้ย บ่ค่อยมีอันนี้ปานใด แต่ว่าเลยเข้าไปในภูกระแตใหญ่นี่ โอ้ หลง ผมไปเจอหน้าหนาว ผมไปหนาวเกือบเส้นเลือดดำขึ้นอยู่นั่นแหละ หามุ้งหาอันนี้แล้ว มุ้งกดนี่แล้วลงมาห่ม นี่นั่น หนาว คนหนาวตายนี่ฮู้เลยว่าเป็นจั่งใด เส้นเลือดดำมันขึ้นเลย ปีนั้นมันหนาวแฮงพร้อม ปี 41 42 ปี 41 หนาวสุดๆ เลยล่ะ อันนั้นทางด้านของการได้มาจั่งซี้ก็ได้ประสบการณ์การย่างนี่แหละ ได้ประสบการณ์ด้านการปฏิบัติ ฝึกมาหัด เอาเป็นระบบของเฮา กลับไปก็ไปอยู่เป็นหมู่โยมก็เด้อปู่มันเด้อ เอาไปใส่เด้อ ถึงวัดแต่ละว่า มีแต่คนกลับก็กลับไปเบิ่งวัด กลับไปก็โครงการเฮาจบพุ้นในวันที่ 2 บ่ได้โครงการ วันที่ 3 มาฆบูชา กลับไปนี่ก็ไปย่าง ย่างเป็นพุทธบูชา วันมาฆบูชา ดีละ ให้พระโยมปฏิบัติธรรม วันที่ 3 มาฆบูชาไว้ พากันอยู่เฝ้ามื้อนี้ อยู่เฝ้าสำนักจนผมกลับมาจากอินเดียพุ้นละ โอ้ อยู่ยาวเลยเนาะปู่วันเนาะ หมออีออนแล้วเด้อ โอ้ หลวงปู่มันเอาไว้นี่แล้ว จำพรรษาอยู่พี้ละ มีมรดกหยังบ่ปู่อยู่พุ้น มีมรดกอีหยังกับเขาบ่ล่ะ มีแต่เปิดเกิดขึ้นฮอดโทรทัศน์ว่า เผื่อมีมรดกในเขาว่า ถ้าไปไสบ่มีมรดกมันคืออยู่ ถ้ามีมรดกก็ให้หลานเอาไปเลยเด้อ กูบ่กลับแล้วล่ะ กูบ่กลับ กูบ่ห่วงแล้วล่ะเด้อ สบายอยู่เด้อบัดนี้ กราบพระ ปฏิบัติในปก เอ้ย คือวันคืนนี่ โอ้ นั่งได้สบายเลยว่ะ ดีเพิ่งเขากดเลย อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ อ้ายปู่ นั่งเอาตอนแลงนี่ละ เลื่อนไง ตอนเช้ามันตื่นยากลำบาก ก็เวทนามันหลาย ก็ใส่ความเพียรเอาตอนแลง ย่างไป ตีเที่ยงคืน ตี 2 ตี 3 นั่นละ ปลาเฮาหลับแล้วบ่อาจารย์เนาะ ปลาเฮาเมื่อย โอ้ ถูก เอาน้ำร้อนไป น่าจะร้อนอยู่ครับ น้ำร้อน ผมก็จะพกใส่ขวดไว้เหมือนกัน ผมขาดคาเฟอีนไม่ได้ครับ ว่าปู เนี่ย น้ำฮ้อนในผมนี่ก็มีนี่ ในกาผมนี่มันฮ้อน ในกาน้ำร้อนผมนี่มันฮ้อนอยู่นี่ ไอ้เนี่ย ยังวะ ดอกไอ้ อันใดปู่ ยุ่งนะ อ๋อ ฝน เอ้ย มันบ่แน่เด้ปู่ มันอาจสิฮ่ำดอกบักม่วงคือปู่ว่าก็ได้เด้ แต่ว่าอากาศมันยังบ่ทันฮ้อนอ้าว มันสิบ่มีดอก ถ้ามื้อใดมันฮ้อนอ้าวแล้วก็ เออ ไอ้ส่งแล้ววะ อะไรมันทำไมหนาวอย่างนี้วะ ปวดขาว่าก็เย็นจ้อยๆ เลย ตกใจเลยเนาะ นี่คืนไม่ค่อยหนาวนอนสบาย ใช่ อะไรมันทำไมเย็นจ้อยๆ แก ถ้าตอนเช้ามายังไม่หนาวนี่ แต่หนาวพอดีเลยนะ ใส่เสื้อของหัวพอดีเลย